이제 하노이를 잠깐 거쳐서 우리는 델리로 갑니다. 근데 잠깐이 18시간. 뭐 마실 거야? 나 이거 노탄산 레드불. 옳다. 나도. 지금 도킹이 좀 필요하다. 그치, 지금은 카페인이 필요하지. 아, 왜? 아, 번호로 하고. 땡큐. 아, 이제 생각났다. 아. 까먼. 아 까만. 진짜로 까먼. 까먼. 이거 딱 적당한데? 선선한데? 무조건 하노이 공항에서는 그랩을 타고 가야 된다. 그걸 어기고 한번 가고 있습니다. 네. 네. 코리아. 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 안녕하세요. 아, 이게 한 명씩 그게 아니고 단체 조인 택시 같은 건가? 아. 그래서 싼 건가? 그래서 싼 거네. 근데 몇 번을 왔어도 버스도 타고 택시도 타고 그랬을 타는데 이런 건 처음 타봐. 그러니까 나 이건 처음이야. 조인해서 가는 거는 뭐 투어 같은 걸로 해가지고 갈 때 그때나 해봤지. 그럼 사람 다 안 차면 Đâu đây? 그런가 봐. 그런가? 그니까 우리 언제 가? 저 모기야? 뭐? 늘 날아다니던데 뭐. 오늘이 토요일이라 이게 차가 안 다니는 모양이에요. 토요일이라. 안녕하세요 형님들, 유튜버 홈치부예요. 뭐야? 어떻게 혼잣말을 잘할까 나 아직도 모르겠다. 혹시 야시장 오늘 하는 거 맞겠지? Thời tiết có gì đâu mà vậy đó. 이게 부모 기다리는, 아이 부모 기다리는 기다리는? 부모님의 아이 마음은 기다리는? 다 똑같은가 봅니다. 그런가 봅니다. 사실 나 이제 녹화 시작했어. 나 알지 이거 라인 좀 짜줘야 된다고. 그치 라임 넣어야지. 분본 안보. 내 생각에 건너편에 저분은 잘못 눈을 마주친다면 당장 이제 시작하는 거지. 시작이지. 그치. 그렇다고 이쁜 옷이 있느냐? 나쁘지 않은데? 그러니까 나 저 바지가 좀 예쁘긴 하다. 나 저 녹색 남방 나쁘지 않은데? 녹색? 근데 나한테 작지. 저 오른쪽에 바지도 예쁘다. 온다. 불빛 보여. 어디 여기서 봐봐. 어디. 야, 여기서 보는 게 속도감이 하나도 없어. 야 이거 앵글로 봐봐. 아이 뭐야? Nó đặt từ bao giờ? Khóa từ bao giờ? Hai thằng nó về. 저희 체크인은 Các anh ngủ chưa? 체크 말도 못 붙이겠어 이제. Nghĩa là thêm một booking nữa đặt. Đây hai thằng này về rồi còn cái thằng thanh toán chưa về.
야, 이 창문이 아주 그냥. 야. 지금은 건너갈 수가 없다. Good afternoon, ladies and gentlemen. Well, we wish you have a nice day. And remember, we have a free exhibition inside the theater. 야, 저 건물이 저렇게 망할 줄은 진짜 몰랐다. 보일 줄 알았는데 없어. 그리고 베트남식은 더 안 떠올라. 해봤자 반세오 뭐. 그치. 좀 그런 거? 차라리 그런 거? 그때 먹었던 약간 먹고 얻고 하는 것 같은데. 이야, 이 직접 잘라주시는구만. 융숭한데? 난 그 가물치 튀김이 너무 궁금해. 감사합니다. 까만. Cảm ơn. 감사합니다. Cảm ơn. 우와, 한 손으로 싸니까 아주 그냥 벌써 인도야. 이거 가까운 거. 근데 따지면 지금이 딱 저녁 먹을 시간이기도 해. 이제 6시 딱 지났잖아. 무슨 소리야? 7시 반이야. 지금쯤 가면은 아직 거기가 그렇게까지. 아니지. 시작이지. 이미. 어디 먹어야 돼? 거리를 계속 차는 것도 재미없지 않냐? 우리 나오는 게 낫지 않나? 이때. 그러지 않아? 익숙하지? 이미 시작됐다 거리는. 여기 길 봐. 졸라 맛있어. 졸라 맛있어. 자네 좋아, 자네 좋아. 동화 쟁그리. 거의 뭐 야반 도주지 지금. 어우. 새벽 비행기가 있어서 그런가 사람들 많이 다니네. 자기 전보다 더 피곤한 것 같아. 야, 그새 비가 왔냐? 비가지고. 야, 또 연착되는 거 아니겠지? 이 설마. 비 때문에. 여기서 준성이랑 쌀국수 한번 먹어보자 했거든.
경유에 있을 때 쌀국수 시켰더니 어디서든 당당하게 걷기를 무슨 일인지 알 수가 없어. 우리 돈 더 냈어? 아니 비에트에서 이런 호사를? 이게 말이 되는 거야? 이걸 누려도 될까요, 내가? 여기서 찍어도 됐잖아. 왜 굳이 여기서 찍으려고 연병 천병을 떠는 거야? 재밌잖아.